이분이 소리만 나는 코골이인지 코골이 플러스 무호흡이 깔려 있는지가 이제 구분을 해야겠죠. 그래서 코골이만 있다면 코골이 수술을 하면 되는 거고, 무호흡이 동반되면 코골이 수술만 안 되겠다고 저희가 이제 의사가 판단을 하게 되는 거겠죠. 그 코골이하고 무호흡을 나누는 게 수면 다운 검사입니다. 코만 골면 다 코골이로 이제 한 세트로 인정을 해서 무조건 코골이 수술을 했던 시대가 있었죠. 많은 사람들이 이제 재발도 했고 효과가 없던 게 이제 그 이유라고 이해하시면 될 것 같습니다.